연일 쾌청한 가을 날씨가 이어지고 있습니다. 지난 수요일 제59회 탐라문화제가 개막했는데요. 모레까지 제주 문화의 정수를 느낄 수 있는 다양한 프로그램이 이어진다고 합니다. 내일은 문화제의 가장 큰 볼거리인 제주문화 가장행렬이 진행되고요. 모레 폐막식엔 인기 가수의 무대도 마련되어 있다고 합니다. 이번 주말 탐라문화제와 함께 보시는 건 어떨까요? 주말엔 대체로 구름 많은 날씨를 보이겠습니다. 19호 태풍 하기비스가 일본으로 북상하면서 기압 차이로 인해 초속 10에서 14m의 강풍이 불겠습니다. 시설물 안전 점검 잘 해주셔야겠고요. 토요일엔 오전에 산간 지역을 중심으로 5mm 내외의 비가 내리다가 오후엔 구름 많겠습니다. 일요일 오후부터는 맑은 날씨가 예상됩니다. 다음은 자세한 지역별 날씨입니다. 내일 최저기온은 북부와 동부가 19도, 서부와 남부가 18도를 보이겠습니다. 낮 최고 기온은 남부가 25도, 북부와 서부 동부가 23도로 예상됩니다. 해상에는 내일부터 모레까지 바람이 매우 강하게 불겠고 바다의 물결은 제주도 남쪽 먼바다가 최대 5m까지 매우 높게 일겠습니다. 항해나 조업하는 선박은 유의하시기 바랍니다. 주간 날씨입니다. 다음 주엔 대체로 구름 많은 날씨를 보이겠고요. 기온이 더 내려가면서 쌀쌀한 가을 날씨를 보이겠습니다. 날씨였습니다.